హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బాగీస్ కిచెన్ అండ్ బ్లాగ్స్. ఈ వీడియోలో మీకు మనకి చలికాలంలో జలుబు దగ్గు నుంచి ఉపశమనం కల్పించే టీ ఎలా తయారు చేసుకోవాలో చూపిస్తున్నాను. చాలా సింపుల్గా తయారు చేసుకోవచ్చు. ఒక టీ గిన్నె తీసుకొని దానిలో నేను 1 కప్పు వాటర్ పోసుకొని స్టవ్ ఆన్ చేసుకొని మరిగించుకుంటూ ఉన్నాను. ఆ వాటర్ మరుగుతూ ఉంటాయి. ఇప్పుడు నేను దంచుకునే రోల్ లాంటివి తీసుకుని దానిలో చిన్న అల్లం ముక్క, కొంచెం దాల్చిన చెక్క 2 ముక్కలు, 3-4 లవంగాలు, అలాగే ఒక యాలకులు వేసుకొని బాగా దంచుకోవాలి. చూసారు కదా, మరోవైపు మనకి వాటర్ అవి మరుగుతూ ఉన్నాయి. దీనిలోనే 1 టేబుల్ స్పూను టీ పౌడర్ వేసుకోవాలి. ఈ టీ పౌడర్ వేసుకున్నాక బాగా మరిగించుకోవాలి. ఈ టైంలోనే దీనిలో మనం ముందుగా నూరుకున్న ఆ మసాలా పేస్ట్ కూడా వేసుకోవాలి. ఆ క్లిప్ మిస్ అయింది. అది కూడా కొంచెం మరిగినాక దీనిలో 1 కప్పున్నర పాలు పోసుకోవాలి. 1 కప్పు వాటర్ తీసుకున్నాను కదా, 1 కప్పున్నర పాలు పోసుకున్నాను. ఇప్పుడు ఈ టీని మనం బాగా మరిగించుకోవాలి. 3-4 పొంగులు వచ్చే వరకు మరిగించుకోవాలి. అలా మరిగించుకుంటే మనకి టీ అనేది టేస్ట్ బాగుంటుంది. ఇప్పుడు దీనిలో ఒక 2 టేబుల్ స్పూన్ల పంచదార కూడా వేసుకున్నాను, షుగర్. నేను ఇక్కడ క్వాంటిటీ ఇద్దరికి సరిపోయేలాగా చేస్తున్నాను. మీకు ఎక్కువ కావాలంటే ఎక్కువ పెట్టుకోవచ్చు. కొంచెం క్వాంటిటీ ఎక్కువ తీసుకొని పెట్టుకోవచ్చు. చూసారు కదా, మనకి టీ అయితే మరుగుతూ ఉన్నాయి. ఇలా పొంగొస్తూ ఉండే 2-3 సార్లు మనం పొంగు రానివ్వాలి. అప్పుడే మనకి టీ బాగా మరిగి టేస్ట్గా ఉంటాయి. చాలా టేస్టీగా ఉంటాయి. మనకి గొంతు నొప్పి, జలుబు, దగ్గు అలాంటివి ఏమన్నా ఉన్నా కానీ బాగా ఉపశమనంగా ఉంటుంది. తప్పకుండా ఒకసారి ట్రై చేసి చూడండి. హెల్త్కి కూడా చాలా బాగుంటుంది, మంచిగా ఉంటాయి. చూసారు కదా, ఇట్లా బాగా మరిగినాక మనం ఇంకా స్టవ్ ఆఫ్ చేసుకోవాలి. దీన్ని మనం ఒక స్ట్రైనర్ తీసుకొని కప్పు లేదా గ్లాస్లోకి తీసుకుంటే మన టీ అయితే రెడీ అయిపోయినట్లే. టేస్టీ టీ అనమాట. చాలా హెల్త్కి బాగా యూజ్ అవుతాయి. తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ప్లీజ్ లైక్ దిస్ వీడియో అండ్ షేర్ మై వీడియో.